สวัสดีค่ะ พี่น้องคะ ทักทายกัน เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำต่างๆ คลิปนี้เว้าเกี่ยวกับอีหล่าอุ๋งอิ๋งนะคะ อุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง มื้อนี้เพิ่นไปทำการแสดงทางวัดวิสุทธาวาส อยู่บ้านสางกอ ตำบลสางกอ อำเภอกุดจับ จังหวัดอุดรธานีค่ะ ซึ่งถ้าเป็นงานวัดแบบนี้เนาะพี่น้องเนาะ เฮาจะสังเกตเห็นว่าฮ้านหมอลำพี่น้อง เวทีหมอลำหลังฮ้านว่าซั่นเถาะ มักจะติดกับกำแพงวัดพี่น้อง ติดกับกำแพงวัด บัดตานี้ลางงานนะพี่น้อง ต้องได้ทุบกำแพง เป็นหยังคือว่าจั่งซั้น เข้าออกยากพี่น้อง ทุบกำแพงให้สามารถย่างออกย่างเข้า เวลาหมอลำอาจจะย่างไปซื้อของกิน ก็คือต้องย่างแล้วก็อ้อมไปทางหน้าวัดจั่งซี้นะ ถ้าไปทางคนนี่ คนหลายคนเต็มไปยากแม่นบ่คะ ก็เลยได้ทุบกำแพงวัดประมาณนั้น ตอนนั้นจำได้ว่าอยู่ไสน้อ อยู่หนองคายหรืออยู่ไส จำบ่ได้ว่าอยู่ไส อยู่หนองบัวลำภูหรืออยู่หนองคาย หรืออยู่อุดร จำบ่ได้ แบบคล้ายๆว่า อุ๋งอิ๋งกำแพงแตกว่าซั่นเนาะ คือต้องทุบกำแพงนะคะ แต่ว่ามื้อนี้บ่ถึงกับทุบกำแพงพี่น้อง ใช้วิธีข่วมกำแพงเอาค่ะ มื้อนี้ เอานี่เบิ่งภาพนี่นะคะ พอดีเห็นบรรยากาศช่วงที่ว่าแม่หน่อยกำลังข่วมกำแพงมา ปีนข่วมกำแพงเอา กำแพงบ่ได้สูงมากมายเนาะพี่น้องเนาะ ใช้วิธีขอปีนข่วมกำแพงเอา พอปีนมาปั๊บพี่น้องเอ๋ย แม่หน่อยถึงกับต้องยกมือ ยกมือไหว้ ยกมือบอกกล่าว ขอโทษ ขอขมา คือขออนุญาตข่วมมาเด้อ จั่งซี้เนาะ ลูกหลานมาทำการแสดงประมาณนั้นเนาะ พาลูกพาหลานมาทำการแสดง ขออนุญาตบอกเจ้าที่เจ้าทางเพิ่น บอกผู้เพิ่นอยู่แถวนั้นล่ะพี่น้องคะ เพิ่นอยู่แถวนั้นพี่น้องก็เบิ่งเอาโลดนะคะ สาวน้ำยืนก็เลยว่า โอ้ย ชีวิตหมอลำพี่น้องเอ๋ย ลางเทื่อก็สู้คักเนาะ สู้คักอีหลีพี่น้องคะ สู้คัก สู้อีหลี หลายคนนี่ ถ้าแม่นแบบเป็นคนที่ย้านแน่นี่เนาะ สาวน้ำยืนว่า โอ้ย จักสิอยู่จั่งใดน่ะนะ แต่ว่าหมอลำเพิ่นชินแล้วเด้ เพิ่นอยู่แบบนี้ เฮาก็เห็นเนาะ สังเกตเห็นหลายๆงาน หลายๆ เป็นโดยเฉพาะงานวัดนั่นล่ะพี่น้อง ก็จะประมาณนี้นะคะ ที่เห็นเนาะ แต่ว่าแม่หน่อยข้ามมาปั๊บนี่ แม่หน่อยฟ้าว ยกมือ ฟ้าวบอกกล่าวเพิ่น ฟ้าวขอโทษขอขมาแบบนี้เลยทีเดียวนะคะพี่น้อง สาวน้ำยืนก็เลยว่า โอ้ย หมอลำก็จะแม่นสู้คักประมาณนั้น ก็คือเห็นบรรยากาศหม่องนี้ อ่ะ เว้าสู่กันฟัง แล้วก็เห็นอีหล่าอุ๋งอิ๋งพี่น้องคะ ตอนที่ว่ามาฮอดมาถึงแล้วเนาะ ย่างออกไปข้างนอกประมาณนี้ เห็นคุณพ่อค่ะ เห็นคุณพ่อกับคุณแม่เพิ่นมาหา คุณพ่อเพิ่น อุ้ย ฮักแพงเอ็นดูอีหล่าอุ๋งอิ๋งแฮงพี่น้องค่ะ ถอดพระในคอ พระที่แขวนคอเพิ่นอยู่น่ะ เพิ่นถอดออกมา เอามาใส่มือให้ลูกสาว ถ้าบ่ฮักแฮงอีหลี ถ้าบ่แพงหลายว่าซั่นเถาะพี่น้องเอ๋ย สิบ่เฮ็ดแบบนี้เด้ คือพระที่เจ้าของแขวนอยู่เป็นประจำ ห้อยคออยู่ตลอดว่าซั่นเถาะ จั่งใดคุณพ่อถึงกับแบบแกะออกจากสร้อยเจ้าของ แกะออกจากเสื้อเจ้าของน่ะ แล้วก็เอาใส่มือให้อีหล่าอุ๋งอิ๋ง สาวน้ำยืนก็เลยว่า โอ้ยเนาะ จั่งแม่นแบบเอ็นดูพี่น้อง คือสาวน้ำยืนว่า โอ้ยเนาะ จั่งแม่นคุณพ่อลาวก็คือจะฮักอีหล่าแฮงประมาณนั้นนะคะ ฮักอีหล่าแฮง มีของดี มีสิ่งปกปักรักษาจั่งซี้เนาะ ก็อยากจะให้คุ้มครอง อยากจะมอบให้ลูกสาวประมาณนั้นนะคะพี่น้อง เห็นแล้วก็เลยว่า อุ้ย ออนซอนความฮัก ความเอ็นดูของพ่อๆแม่ๆ FC ที่มีต่ออีหล่าอุ๋งอิ๋งพี่น้อง เป็นบุญบารมี เป็นความฮัก เป็นความเอ็นดูเนาะ ของผู้เป็น นี่ล่ะ พ่อๆแม่ๆ FC คุณตาคุณยาย FC ที่มีต่ออีหล่าอุ๋งอิ๋งนะคะพี่น้อง เป็นภาพแห่งความประทับใจว่าซั่นเถาะ แล้วก็เป็นแบบนี้มาโดยต่อเนื่องเนาะพี่น้องเนาะ ตลอด 3 ปีแล้วนี่ ยังบ่มีมื้อแผ่วว่าซั่นเถาะ มีแต่คนฮักคนเอ็นดูพี่น้อง สมกับพี่น้องฮักอยู่ดอกล่ะเนาะ บัดตานี้พอเห็นการวางตัวของอีหล่าอุ๋งอิ๋ง บ่ว่าจะเฮ็ดหยังก็แล้วแต่ สมกับพี่น้องฮักอยู่ค่ะพี่น้อง สมกับพี่น้องฮัก สมกับผู้ที่ว่านี่ล่ะลูกสาว แม่นบ่ นี่ล่ะเป็นความฮักที่แบบ เป็นหยังคือฮักลูกสาวแท้จั่งซี้นะคะพี่น้อง สมกับความฮักที่ว่าอยู่นะคะพี่น้อง แล้วก็มื้อคืนนี้เนาะ เพิ่นได้รับในส่วนของมาลัย มาลัยจากทางด้านของโสมยูริเนาะพี่น้อง ป๊าดเนาะ แล้วก็ เท่าไหร่ก็ ครึ่งแสน ครึ่งแสน แล้วก็มีมาลัยอื่นๆ อีกนะคะพี่น้อง ถือว่าเป็นความเฮงความปัง แล้วก็ปังๆ อยู่ตลอดนะคะ สำหรับอีหล่าอุ๋งอิ๋ง ปังต่อเนื่อง ปังดี บ่มีแผ่วเลยพี่น้อง กระแสอุ๋งอิ๋งบ่มีแผ่วนะคะพี่น้อง บ่มีแผ่วค่ะ เพราะว่าเห็นแบบนี้อยู่ตลอดนะพี่น้อง เห็นอยู่ตลอด บ่ว่าจะไปงานใด บ่ว่าจะเป็นมื้อใด บ่ว่าจะอยู่ไสเนาะ แล้วก็การเฮ็ดตัวเฮ็ดตนของ การวางตัวตนของเพิ่นนะคะ ของอีหล่าอุ๋งอิ๋ง ก็คือนี่ล่ะ วางตัวได้ให้พ่อๆ แม่ๆ ชื่นใจ ให้พ่อๆ แม่ๆ ปลื้มใจ คือคลิปก่อนหน้านี้เนาะ ที่เว้าน่ะเนาะ ที่ว่าอีหล่าอุ๋งอิ๋ง เอาแบบแล่นนำอันคุณลุงผู้หนึ่งน่ะ ที่เพิ่นเป็นตาลึกโตนแน่น่ะนะพี่น้อง ที่ว่าอีหล่าอุ๋งอิ๋งแล่นนำ แล้วก็เอาเงินไปใส่มือให้เพิ่นจั่งซี้เนาะ ย้านบ่ทันน่ะพี่น้อง เบิ่งติล่ะ ย้านเพิ่นไปก่อน ย้านบ่ทันเพิ่น ฟ้าวแล่นเอาพี่น้อง ป๊าด ว่าซั่น เอ็นดูพี่น้อง เห็นแล้วก็มีความรู้สึกว่า เนาะ นางจิตใจงามอีหลีพี่น้องค่ะ นางจิตใจงามนะคะ สมกับที่พ่อๆ แม่ๆ FC ฮัก สมกับความเอ็นดู สมกับการซัพพอร์ตของพ่อๆ แม่ๆ FC นะคะพี่น้อง เห็นแบบนี้ก็เว้าสู่กันฟังคือว่าเนาะ ขอบคุณได้หลายเด้อพี่น้องเด้อ หลายคู่หลายคนมาคอมเมนต์ไว้ใต้คลิปต่างๆ มาคอมเมนต์เป็นกำลังใจ มื้อนี้ก็บ่ทันได้เฮ็ดคลิปอยู่พี่น้องเนาะ เพราะว่าไปเล่นบ้านเอื้อย บ้านเอื้อยนักจัดรายการ นักจัดรายการดังทั้งเมืองอุบลเฮานี่ล่ะ แต่ว่าเพิ่นดังไปทั่วประเทศหรอกค่ะพี่น้อง พี่สาวย้อเมืองอุบลนะคะ พอดีเอื้อยเพิ่นเฮ็ดสวน เฮ็ดแบบปลูกผลหมากรากไม้จั่งซี้ล่ะเนาะ เพิ่นอยากให้ไปออนซอนนำ เพิ่นปลูกบักเขือเทศพี่น้อง เพิ่นปลูกบักเขือเทศแบบในน้ำนะคะ ก็เลยไปเบิ่งนำเพิ่น ไปเบิ่งนำเพิ่น ป๊าด พี่น้องเอ้ย ตาออนซอนอยู่เด้ เบิ่งคลิปกับสาวน้ำยืนเด้อ แค่สองต้นหนึ่งค่ะพี่น้อง ปลูกสองต้นแค่นั้นนะ เก็บได้เป็น 100 กิโลล่ะนะคะ สองต้นอีหลีพี่น้อง สองต้น ไปเบิ่งนำเพิ่นมาแล้ว สองต้นคักๆ อันคือซุมหม่องนั่งคุยกันน่ะสองต้น แต่ว่าเอื้อยเพิ่นก็ปลูกหม่องอื่นอีกอยู่นะ หมายความว่าปลูกแค่ซุมละสองต้นแค่นั้นพี่น้อง ความยาวซุมนี่แบบประมาณ 6-7 เมตรเลยทีเดียวนะคะ แบบเส้นผ่าศูนย์กลางนี่เนาะ ประมาณนั้นเลยทีเดียว ลองเบิ่งคลิปกับสาวน้ำยืนเด้อพี่น้องเด้อ สาวน้ำยืนเอาลงทางเฟซส่วนตัว แต่ว่าแชร์มาอยู่นะคะพี่น้อง แชร์มาอยู่ เห็นแล้วก็ออนซอน เป็นตาปลูกเด้พี่น้อง เว้ามาแล้ว อันเว้าเรื่องอื่นนำก่อน เว้าเรื่องอื่นนำก่อน เพิ่นสิว่าเจ้าไปไสมื้อนี้ บ่เห็นเจ้าโพสต์หยัง บ่เห็นเจ้าลงคลิป อันคาแต่คุยกันพี่น้อง คนเว้าเป็นพ้อกัน ก็คาแต่คุยกัน โสเหล่กัน ก็บ่ได้ลงคลิป บ่ได้โพสต์หยังหั้นนะ ก็เลยบ่ทันมีคลิปนี่ล่ะ เป็นคลิปแรกเนาะ เกี่ยวกับอีหล่าอุ๋งอิ๋ง แล้วก็เว้าเรื่องเจ้าของแหน่จักหน่อยหนึ่ง ว่าไปเห็นเพิ่นปลูกบักเขือเทศ ไอ้พันธุ์เลื่อยนะคะพี่น้อง เฮ็ดเป็นซุ้ม ดีๆ พี่น้องเอ้ย อันเอาไว้นั่งเบิ่งยามเช้า อยากกินก็ปิดมากินจั่งซี้เนาะ ดีๆ พี่น้อง ปลูกสองต้น ปลูกสองต้นก็พอเก็บได้ 100 กว่ากิโลล่ะ เอื้อยลาวว่า 8 เดือนลาวเก็บมานี่นะคะ ตั้งแต่ลาวปลูกแบบสองต้น อันซุ้มหนึ่งนี่เนาะ สองต้นต่อซุ้ม ต่อซุ้ม ลาวเก็บได้เวลาเก็บมา 8 เดือนกว่าแล้ว ได้ 100 กว่ากิโลแล้วลาวว่า สุดยอดเลยทีเดียวนะคะพี่น้อง คักหลาย เอ้า เว้าสู่กันฟัง ผู้ใดอยากเห็นคลิปอีหยังจั่งใด สาวน้ำยืนแชร์มาอยู่ ไปเบิ่งเอาเองแล้วกันนะคะพี่น้อง เห็นนำเอื้อยเพิ่นก็ออนซอน ก็เอามาเว้าสู่ฟัง ส่วนคลิปนี้ก็เห็นอีหล่าอุ๋งอิ๋งไปงาน เห็นแม่หน่อยเพิ่นมาหลังฮ้านว่าซั่นเถาะเนาะ พี่น้อง แบบนี้ก็ถือว่าเป็นสิ่งที่ถูกต้องแล้ว คือว่าเนาะ สิ่งที่แม่หน่อยเฮ็ดคือ บ่ว่าจะเฮ็ดหยังก็แล้วแต่ ก็บ่ขวมบ่ก่าย คือว่าเนาะ บอกกล่าวเพิ่นอยู่หม่องหั้น ผู้ใดบ่เชื่อบ่ฮู้บ่เห็น นี่ล่ะเพิ่นเอิ้นว่าบ่ฮู้บ่เห็นก็บ่ให้ลบหลู่ ประมาณนั้น แม่นบ่คะ พอดีเห็นบรรยากาศแบบนี้ก็เลยว่า เออ หมอลำนี่ แต่ละงานนี่ ลางเทื่อก็สู้เติบหนึ่งอยู่เด้พี่น้อง โดยเฉพาะถ้าผู้ใดแบบขวัญอ่อนแหน่จั่งซี้นะคะ เอาล่ะพี่น้อง เอาไว้ส่ำนี้ก่อน ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ